ล่าสุดทางเพจหลักของเพชรลำเพลินออกมาโพสต์ ซึ่งหลังจากที่ศิลปินแห่กันลาลงหลังจากปิดฤดูกาลเพียงแต่ 2 วัน FC แฟนคลับทั้งใกล้และไกลเข้าไปให้กำลังใจผู้ใหญ่บ้านสายจวดและแม่พร พีรดี สบายดี FC แฟนคลับทุกท่านก็แล้วกัน โดยเฉพาะ FC แฟนคลับทั้งเพชรลำเพลิน FC ผู้ใหญ่บ้านสายจวด แล้วก็ FC บ้านศรีวิไล FC น้องธิดาลาวหมดสู่ผู้สู่คนก็แล้วกันท่านผู้ชม ซึ่งมื้อสองมื้อที่ผ่านมานี่กลายเป็นประเด็นฮือฮาเนาะ ที่ว่าปิดฤดูกาลไปแล้ว มีศิลปินลาลงแบบยกโขยงว่าซั่นซั่นซะ สี่คน แต่อันนี้ผ่านไปเพียงแต่ 2 วันเท่านั้น ออกตั้งว่าสี่คน หลายคนก็ยังจับตาเบิ่งจับตามองว่า อีกสองสามมื้อนี่มันจะมีคนอื่นลาลงอีกบ่ หลังจากมีคนลาลง มีศิลปินแยกย้ายกัน บ่ต่อสัญญา ขอยุติบทบาท ก็มีคอมเมนต์ดูถูกทั้งเพชรลำเพลินต่างๆนานา ผู้สิว่าแนวใดก็มี บางคนก็เว้าก็ถูกต้องอยู่ แต่ว่าถูกต้อง แต่ว่าก็บ่ควรที่จะไปคอมเมนต์ บางคนถึงขั้นว่า อันน่ะ ก็ถูกต้องความเขาแล้ว เขาหนีลง เพื่อจะไปหาหม่องดี วงบ่มีการ วงบ่มีงาน สิให้มาอดอยู่แบบนี้มันก็เป็นไปบ่ได้ ก็เว้าถูก เว้าถูกต้องเนาะ ถูกต้อง แต่ว่าก็บ่สมควรที่จะไปคอมเมนต์ บ่มีเจ้าของวงใดเนาะ ที่บ่อยากให้วงตนเองมีการมีงาน ที่บ่อยากให้วงตนเอง ให้ลูกน้องตนเอง มีเงินมีคำเข้ามา บ่มีหัวหน้าวงใดที่บ่อยากเฮ็ดแบบนั้น หัวหน้าแต่ละวงนี่อยากให้มันมีการมีงาน ปีหนึ่งเอาจักฟาดแม่ 500 งานพุ้นนะ ตามใจนะ อยากได้ 400-500 งานพุ้นแหละ แต่ว่ามันเป็นไปบ่ได้ สถานะของวง โลกโซเชียลของวง มันเป็นไปบ่ได้ สุดพยายามแล้ว บางคนก็บอกว่าอย่าสุปล่อยให้งานแล่นมาหา จงแล่นไปหางาน เขาก็เฮ็ดอยู่ดอก อันสิ่งที่พวกเฮาเว้านี่เฮ็ดมาหมดแล้ว แต่อย่าลืมว่าน่ะเนาะ อย่าลืมว่าบ่ว่าเฮาจะเฮ็ดธุรกิจอันใด มันก็ต้องมีเรื่องบุญวาสนามาเกี่ยวข้อง บางวงงบหลายกว่านี้ หัวหน้าวงหัวใสกว่านี้ แต่ก็ยังไปบ่รอดก็มีเนาะ อันนี้มันเกี่ยวกับเรื่องบุญวาสนา บางครั้งบางคราววงเพชรลำเพลิน อาจจะอยู่ในช่วงเทวดาฟ้าแทน เขาเจ้ากำลังลงบททดสอบ ให้บททดสอบกับเพชรลำเพลินอยู่ คันถ้าอดไปได้จักอีก 2-3 ปี เผลอๆบางครั้ง โด่งดังเปรี้ยงปัง ขึ้นมาติดหมอลำวงเบอร์ต้นๆของเมืองไทยก็เป็นไปได้ หลังจากที่มีคำดูหมิ่นดูถูกต่างๆนานา ทั้งเพจหลักของเพชรลำเพลินก็ออกมาโพสต์เคลื่อนไหว ป๊า ข้อยคงจะบ่อ่าน อ่านบ่หมดดอกทุกคนเอ้ย ประมาณสองหน้ากระดาษ แต่ข้อยสิอ่านจักวรรคหนึ่งก็แล้วกันเด้อ อันนี้น่าจะกลั่นกรองออกมาจากใจ อาจจะเป็นผู้ใหญ่บ้านสายจวด อาจจะเป็นแม่พร พีรดี ก็เป็นไปได้ที่ออกมาโพสต์เมื่อ 3 ชั่วโมงที่ผ่านมานี่ เอามาโพสต์ว่าหมอลำเพชรลำเพลิน ตลอดเวลาที่ผ่านมา พื้นที่เล็กๆแห่งนี้อาจบ่ได้สมบูรณ์แบบที่สุด อาจบ่ได้หรูหราหรือยิ่งใหญ่กว่าไผ แต่สำหรับหลายคนที่นี่คือบ้านจริงๆ บ้านที่เคยให้คนธรรมดาได้มีที่ยืน บ้านที่เคยให้คนบ่มีไผฮู้จักได้มีคนเอิ้นชื่อ บ้านที่เคยให้คนหมดหวังได้กลับมามีแฮงเดินต่อไปอีกครั้ง บ้านที่สานฝันของไผหลายๆคน ขนาดแต่วรรคเดียวนี่นะ ก็ยังถืกอกถืกใจ มันมีอีกประมาณ 4-5 วรรคพุ้นน่ะ สิขออ่านอีกวรรคหนึ่งก็แล้วกันเด้อ วรรคต่อไปเขาเจ้าเขียนว่า บางคนเข้ามาตอนยังบ่มีอิหยังเลย บ่มีชื่อเสียง บ่มีโอกาส บ่มีแม้แต่คนมองเห็นคุณค่า แต่สุดท้าย ก็ได้ใช้พื้นที่ตรงนี้เป็นเวที เป็นแสงไฟ โอ้โห เป็นที่เริ่มต้นของชีวิต จนวันหนึ่งมีคนฮู้จัก มีคนฮัก มีคนติดตาม และมีอนาคตที่ดี เออว่ะ ได้เรื่อง ได้เรื่อง แม่น อย่าลืมว่าวงเพชรลำเพลินเป็นวงนี่ค่อนข้างว่ากระแสค่อนข้างว่าต่ำ สู้วงอื่นบ่ได้ เพราะฉะนั้นแล้วคันคนที่ค่อนข้างว่าเก่ง มีความรู้ความสามารถทางด้านศาสตร์และศิลป์ เขาก็จะบ่เลือกมาวงเพชรลำเพลิน เพราะว่าหยัง งานมันน้อย เขาก็จะไปมุ่งสมัครอยู่ตามวงใหญ่ๆ วงที่มีงานปีหนึ่งนี่ 270 งานขึ้นไปหา 300 งาน เขาก็จะไปพุ้น เพราะว่าการเป็นหมอลำมันบ่ได้กินเงินเดือน มันกินเงินมื้อ คนที่เก่งๆ จะไปพุ้น แล้วส่วนใหญ่คนที่บ่เก่ง คนที่ค่อนข้างว่าตกเกรดจากหมอลำวงใหญ่วงดัง ก็จะมีเวทีรองรับ นั่นก็คือวงเพชรลำเพลิน ตามที่เพิ่นเว้า แต่พอเพิ่นมีเวทีให้แล้ว ผิดหวังมาจากวงใหญ่ ผิดหวังมาจากวงที่มีงานหลาย บัดนี้บ่มีหม่องให้ไปเลย มาอยู่เพชรลำเพลิน เพชรลำเพลินฮับเอา ขัดเกลาเอา คิดใส่เบิ่งว่าคันกรณีว่าเจ้าเก่งแท้ วงใหญ่วงดังก็ต้องเอาเจ้า นั่นหมายความว่าเจ้าบ่เก่ง เจ้าบ่ผ่านมาตรฐานวงดัง แต่ว่าเพชรลำเพลินเปิดโอกาส ให้เจ้ามาอยู่ฝึกฝนหล่อหลอม เพื่อจะเจ้าเก่ง เก่งแล้ว บางคนเก่งแล้ว พอมีชื่อเสียงก็ลืมบุญลืมคุณ มาอยู่ 2-3 ปี พอมีชื่อเสียงแล้ว พอจะไปสัมภาษณ์ ไปออดิชั่นอยู่วงดัง วงมีงานหลาย กะถิ่มเพชรลำเพลินไป จ้อยวับ แต่ว่าทั้งแม่พร ทั้งพ่อผู้ใหญ่บ้านสายจวด เพิ่นก็ว่าบ่เคียดบ่ขมหยังดอกเนาะ ยังพร้อมที่จะเปิดโอกาสให้คนที่ความสามารถหลุดน้อยลง วงอื่นบ่ฮับเอา มาสมัครอยู่นี่ได้ อยู่นี่จะพิจารณา จะเป็นบ่อนให้เขาฝึกฝนหล่อหลอม เฮียนฮู้ เก่งแล้ว ปีหน้าฟ้าใหม่จึงไปสมัครอยู่วงอื่น เพิ่นบ่ได้ห้ามที่จะลาลง ก็คือว่าหั่นแหละ นานาจิตตัง เก่าไปใหม่มา เรื่องวงการหมอลำมันเป็นแบบนี้หมดทุกคนละ เอ้า ข้อยกะอธิบาย จับจุดเอามา คันสิอ่านหมดมันกะบ่ทัน ท่านผู้ชม มันหลายเกินไป กะหวังว่า FC แฟนคลับบ้านศรีวิไลกับ FC แฟนคลับน้องธิดาลาว ก็จะพากันเข้าไปให้กำลังอกกำลังใจแม่พรกับพ่อผู้ใหญ่บ้านสายจวด และก็ทีมงานเพชรลำเพลินหมดสู่ผู้สู่คนก็แล้วกัน เก่าไปสมัครใหม่ บางทีเพชรก้อนใหญ่อาจจะรอท่าพวกเจ้าในอนาคตอีกเดือน 2 เดือนทางข้างหน้า นี่ก็เป็นไปได้ ขอเป็นกำลังใจให้จากพี่น้องฝั่งซ้าย สปป.ลาว สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี